హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఎస్బీ పరివార్ ఛానల్. నేను మిస్ సరిత బనాల. ఫ్రెండ్స్ ఎట్లున్నారు? నేనైతే చాలా బాగున్నాను. ఈరోజు ఏంటంటే నేను స్టీమింగ్ గురించి చూపిస్తున్నానండి. ఆవిరి పట్టడం. ఆవిరి అనేది 2 రకాలుగా ఉంటుంది కదండి. మామూలుగా గిన్నెలో వేడి నీళ్ళు పోసుకొని మనము దుప్పటి కప్పుకొని చేసుకుంటాం. ఇదేంటంటే స్టీమర్తో అండి. ఇది బ్యూటీషియన్స్ దగ్గర చాలా ఉంటుంది. ఇది మనకు 250, 300, 150లో కూడా దొరికే ఉంటాయి. మంచి చూసి తీసుకుంటే సరిపోతుంది. కొద్దిగా వాటర్ వేసి ముద్ద కర్పూరం వేస్తే ఏమవుతుందంటే ఆ ముద్ద కర్పూరం కరిగిన కొద్దీ మనకి మంచి స్మెల్ వస్తుంది. మనకి శ్వాస అనేది మొత్తం క్లియర్ అయిపోతుందండి. ఆక్సిజన్ లెవెల్స్ పెరుగుతాయండి. ఇంకా రూమ్లో చాలా పాజిటివ్ ఎనర్జీ అనేది కనిపిస్తూ ఉంటుంది. మనకి మంచిగా మనం పూజ చేస్తే ఎలా ఉంటుందో అలాంటి సుగంధ పరిమళాన్ని ఇస్తుందండి. సో ఇలా చేయండి, చాలా బాగుంటుంది. వీడియో నచ్చిందా ఫ్రెండ్స్? నచ్చితే ప్లీజ్ లైక్ అండ్ షేర్, కామెంట్ చేయండి. అట్లాగే మొట్టమొదటిసారిగా ఈ వీడియో చూస్తే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఎస్బీ పరివార్ ఛానల్. ఓకే ఫ్రెండ్స్, బాయ్.